السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله حمدا كثيرا طيبا مباركا فيه. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وصحبه أجمعين والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށެ، މުސްލިމް އަޚުންނޭވެ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ މާތް ﷲ ގެ ކަލާމްފުޅު. އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރިކުރައްވާ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ﷲ ތަޢާލާ ބާވާލެއްވި މުޢުޖިޒާތެއް. އޭގެ ލަފްޒާ މާނަ އައިސްފައިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެއީ ސޫރަތުލް ފާތިޙާއިން ފެށިގެން ސޫރަތުއްނާސްގެ ނިޔަލަށް ކިޔެވުން އަޅުކަމެއް ކަމުގައި ލައްވާ، ﷲ ތަޢާލާ ބާވާލައްވާފައިވާ އެކަލާނގެ ޝަރީޢަތް. އެފޮތް އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވަނީ ތަވާތުރުކޮށް، ކަލިމަތަކާ އަކުރުތައް ރިވާވެފައިވާ ގޮތަށާ، އަކުރު އަދާ ކުރުމުގައި ލުއި ކުރުމާ ބަރު ކުރުމަށް އެއްވެސް ބަދަލެއް ނައިސް ސަނަދު ގުޅިގެން. އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުން ފެށިގެން މިއަދާ ހަމަޔަށް ކީރިތި ޤުރުއާން އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވަނީ، ދޮގު ކުރުން މުސްތަޙީލުވާހާ ގިނަ ޢަދަދެއްގެ ރާވީން ސަނަދުގައި ހިމެނިގެން މުތަވާތިރުކޮށް. އެހެންވީމަ، އެފޮތް އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވަނީ ބާވާލެއްވި ގޮތަށްކަން ކަށަވަރު. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ ﷲ ގެ ކަލާމްފުޅުކަމާ، އަދި އެފޮތް އަހަރެމެންނާ ހަމަޔަށް އައިސްފައިވާ ގޮތާ، އަދި އެފޮތުގައި ކުށެއް ނެތްކަމާ މެދު ޝައްކެއް ނެތަސް، މިކަންކަމުގައި ޝައްކުތަކާ ޝުބުހަތައް އުފައްދަން ބަޔަކު މަސައްކަތްކުރޭ. އެފޮތް ބާވާލައްވަން ފެއްޓެވުމާ ހަމައިން މިއަދާ ހަމަޔަށްވެސް އެކަން ދެމި އެބައޮތް. އޭގެ ބޭނުމަކީ، މުސްލިމުން ﷲ އާ އެކަލާނގެ ފޮތާ، ނަބީންނާ ރަސޫލުންގެ މައްޗަށްވާ އީމާންކަމުގައި އެއުރެން ބައިބައިކޮށްލާ، އީމާންކަމާ މަތިވެރި ޢަޤީދާޔާ އެއުރެން ދުރުކުރުން، މުސްލިމުން އިސްލާމީ ޝަރީޢަތާ ބީރައްޓެހިކުރުން. މީ މުސްލިމުން ފިސާރި ހުޝިޔާރުވެ ހޭލާ ތިބެންޖެހޭ ކަމެއް. މަޢުލޫމާތު ފެތުރުމުގެ ވަސީލަތްތައް ގިނަ މި ޒަމާނުގައި ނޭނގި ތިއްބާ އެފަދަ މީހުންގެ ދަލުގައި ޖެހި މަޅީގައި ބެދުމަކީ ދުރުކަމެއް ނޫން. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނާ މެދު ޝައްކު އުފައްދަން އެންމެ ފުރަތަމަ ކުރި މަސައްކަތަކީ، އެއީ ﷲ ގެ ކަލާމްފުޅު ނޫންކަމަށް ހަދަން ކުރި ނާކާމިޔާބު މަސައްކަތް. އެކަމަށްޓަކާ އެމީހުން ހަދައިގެން ތަފާތު ވާހަކަ ދެއްކި. އޭގެ ތެރެއިން އެއްވާހަކަޔަކީ، ކީރިތި ޤުރުއާނަކީ ހުވަފެނުގެ ހާސަރުތަކެކޭ ބުނުން، ނުވަތަ އެއީ މުޙައްމަދުގެފާނު އަމިއްލަފުޅަށް ހެއްދެވި އެއްޗެކޭ ބުނުން، ނުވަތަ އެކަލޭގެފާނަކީ ޅެންވެރިއެކޭ ބުނުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، بل قالوا أضغاث أحلام بل افتراه بل هو شاعر فليأتنا بآية كما أرسل الأولون. މާނައީ، އަދި ކިއެއްތަ، އެއުރެން ބުނުވޭ، އެއީ ހުވަފެނުގެ ހާސަރުތަކެކޭ. އަދި ކިއެއްތަ، އެއީ އެކަލޭގެފާނު އަމިއްލަޔަށް ހެއްދެވި އެއްޗެކޭ. އަދި ކިއެއްތަ، އެކަލޭގެފާނަކީ ޅެންވެރިއެކޭ. ފަހެ މުޢުޖިޒާތަކާއިގެން ކުރީގެ ރަސޫލުން ފޮނުއްވެވި ފަދައިން އެކަލޭގެފާނުވެސް ތިމަންމެންނަށް މުޢުޖިޒާތެއް ގެނެސް ދެއްވަ ބައްލަވާށޭ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމިއްލަފުޅަށް އުފައްދަވައިގެން ގެންނަވާ ފޮތެއްކަމަށް މައްކާގެ މުޝްރިކުން ދަޢުވާ ކުރުމުން، ﷲ ތަޢާލާ އެމީހުންނަށް ރައްދު ދެއްވާ އެންގެވީ، އެމީހުން އެ ކުރަނީ ތެދު ދަޢުވާއެއްކަމުގައި ވަނީނަމަ، އެމީހުން ވެސް އެފަދަ ޤުރުއާނެއް ގެނެސް ގަތުމަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، فليأتوا بحديث مثله إن كانوا صادقين. މާނައީ، ފަހެ އެއުރެންނީ ތެދު ބުނާ ބަޔަކު ކަމުގައި ވާނަމަ، އެފަދަ ޤުރުއާނަކާއިގެން އައިސް ބަލާށޭ. މި މޭރުމުން އެފަދަ މީހުންނަށް ގޮންޖައްސަވާ، ﷲ ތަޢާލާ އެތައް އާޔަތެއް ބާވާލެއްވި. ހޫދު ސޫރަތުގެ 13 ވަނަ އާޔަތުގައި ކީރިތި ޤުރުއާނާ އެއްފަދަ 10 ސޫރަތް ގެނައުމަށް ވަޙީ ކުރެއްވި. އެކަމަށް ކުޅަދާނަ ނުވުމުން، އަލްބަޤަރާ ސޫރަތުގެ 23 ވަނަ އާޔަތުގައި ކީރިތި ޤުރުއާނާ އެއްފަދަ އެންމެ ސޫރަތެއް ގެނައުމަށް ވަޙީ ކުރެއްވި. ނަމަވެސް، އެބައިމީހުންނަށް އެފަދަ އެންމެ އާޔަތެއް ހެދުމަށްވެސް ކުޅަދާނައެއް ނުވި. އެންމެ ފަހުން، ކީރިތި ޤުރުއާނާ އެއްފަދަ ފޮތެއް ގެނެސް ގަތުމަކީ، އިންސީންނާ ޖިންނީން ގުޅިގެން މަސައްކަތް ކުރިޔަސް ކުރެވޭނޭ ކަމެއް ނޫން ކަމުގައި އެންގެވި. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، قل لئن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون بمثله ولو كان بعضهم لبعض ظهيرا. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ހަމަ ކަށަވަރުން މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް އިންސީންނާ ޖިންނީން އެއްވި ނަމަވެސް، އެޔާ އެއްފަދަ އެއްޗެއް އެއުރެންނަކަށް ނުގެނެވޭނެތެ. އެއުރެންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރީން ކަމުގައި ވީ ނަމަވެސްމެ. މި އާޔަތްތަކުން އެނގި ހާމަވީ ގޮތުގައި، ކީރިތި ޤުރުއާނަކީ އިންސާނެއްގެ އުފެއްދުމެއް ކަމަށް ބުނެ ކުރި ދަޢުވާތައް ވަނީ ނާކާމިޔާބުވެ ބާޠިލްވެފަ. އަދި އެއީ ދުވަހަކުވެސް ކާމިޔާބުވާނޭ ކަމެއް ނޫން. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ މާތް ﷲ ގެ ކަލާމްފުޅުކަން ކަށަވަރުވާ ގިނަގުނަ ޢިލްމީ ހެކިތައް ކީރިތި ޤުރުއާނުގައި އެބަހުރި. އޭގެ ތެރެއިން އެއް ހެއްކަކީ، މައިމީހާގެ ބަނޑުގައި ދަރިފުޅު ގަރުބަގަތީއްސުރެ، ފުރިހަމަ އިންސާނަކަށް ވުމާ ހަމަޔަށް އަންނަ ބަދަލުތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގައި ތަފްޞީލުކޮށް ބަޔާން ކުރައްވާފައިވުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين. މާނައީ، ދެން ތިމަންރަސްކަލާނގެ އެ މަނިތިކި ގަނޑުލޭ ކޮޅަކަށް ހެއްދެވީމޭ. ދެން އެ ގަނޑުލޭކޮޅު މަސްކޮޅަކަށް ހެއްދެވީމޭ. ދެން އެ މަސްކޮޅު ކައްޓަށް ހެއްދެވީމޭ. ދެން އެ ކަށީގައި މަސް ލެއްވީމޭ. ދެން އެހެން އުފެއްދެވުމަކުން އެ އިންސާނާ އުފެއްދެވީމޭ. ފަހެ އެންމެ ފުރިހަމަޔަށް ތަކެތި ހައްދަވާ ﷲ މަތިވެރިވެ ވޮޑިގެންވޭ. މީ އެ ޒަމާނުގައި އިލާހީ ވަޙީގެ ޒަރީޢާއިން ނޫން ގޮތަކަށް އެއްވެސް މީހަކަށް އެނގޭނޭ މަޢުލޫމާތެއް ނޫން. އެހެންކަމުން މި ޒަމާނުގެ ޢިލްމީ ދިރާސާތަކަށް ބަލާއިރު، މި މިސާލުން އެކަނިވެސް ކީރިތި ޤުރުއާނަކީ ﷲ ތަޢާލާގެ ކަލާމްފުޅުކަން ކަށަވަރުވޭ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝާމް ކަރަޔަށް ކުރެއްވި ދަތުރުފުޅުގައި ނަޞްރާނީ ދީނުގެ ރާހިބެއްކަމުގައިވާ ބަޙީރާގެ ގާތުން އުނގެނިވަޑައިގަތް ތަކެތި ކަމަށް ބައެއް މުސްތަޝްރިޤުން ދަޢުވާ ކުރޭ. އެމީހުން އެހެން ބުނާ ސަބަބަކީ، ކީރިތި ޤުރުއާނުގައި ހުރި ބަސްފުޅުތަކާ، ތައުރާތާ އިންޖީލުގައި ހުރި ބައެއް ވާހަކަތަކާ އެއްގޮތްކަމެއް ހުރީމަ. އެގޮތަށް އެކަން އެ ދިމާވަނީ، މިއަދު އަސްލު ގެއްލިފައިވީ ނަމަވެސް، ތައުރާތާ އިންޖީލަކީ ބާވާލެއްވި ފޮތްތަކަކަށްވީތީ. ނަމަވެސް، ކީރިތި ޤުރުއާނަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެ އަރިހުގައި ކުރެއްވި ދަތުރުފުޅުގައި ކުޑަ ވަގުތުކޮޅަކަށް ބައްދަލުވި ރާހިބުގެ ގާތުން އުނގެނިވަޑައިގަތް ތަކެތި ކަމުގައި ވުމަކީ މުސްތަޙީލު ކަމެއް. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ކީރިތި ޤުރުއާނާ، އިސްލާމް ދީނާ، ކީރިތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ، އެކަލޭގެފާނުގެ އާލުންނާ، އަޞްޙާބުންނާ މެދު އުފައްދާ ޝުބުހަތަކަކީ އަސާސެއް ނެތް ދޮގުތަކެއްކަން ޤަބޫލުކުރާ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. އަދި އަޅަމެންނީ އެފަދަ ޝުބުހާތަކަށް މުސްލިމް ޢިލްމުވެރިން ދެއްވާ ރައްދުތައް ދިރާސާކޮށް، މާތްވެގެންވާ އިސްލާމް ދީންމަތީ ސާބިތުވެ ތިބޭ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم، فاستغفروه يغفر لكم، إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الحمد لله الملك العلام، أحمده سبحانه على نعمه الجسام، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على سيدنا محمد وعلى آله وأصحابه الكرام. أما بعد، فاتقوا الله حق التقوى. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކަށްޓަކާ އެކަލާނގެއަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އެ ދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީނުގެ ޢަދާވާތްތެރިން އަބަދާ އަބަދު އަންނަނީ ﷲ ގެ ނޫރުފުޅު ނިއްވާލުމަށް މަސައްކަތް ކުރަމުން. ކާފިރުން ކިތަންމެ ބޭނުންވިޔަސް، އެގޮތަށް އެކަން ނުވާނޭކަން ވަނީ ކީރިތި ޤުރުއާނުގައި އަންގަވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يريدون أن يطفئوا نور الله بأفواههم ويأبى الله إلا أن يتم نوره ولو كره الكافرون. މާނައީ، އެއުރެން އެދެނީ ﷲ ގެ ނޫރުފުޅު، އެބަހީ އިސްލާމް ދީން، އެއުރެންގެ އަނގަތަކުން ފުމެ ނިއްވާލުމަށެ. ނަމަވެސް ކާފިރުން ކިތަންމެ ނުރުހުނަސް، ﷲ އެކަލާނގެ ނޫރުފުޅު ފުރިހަމަ ކުރެއްވުމަށް މެނުވީ އެކަލާނގެ އިރާދައެއް ނުކުރައްވަތެ. މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީން ނައްތާލުމަށްޓަކާ ކާފިރުން ކުރާ މަސައްކަތްތައް ބަލާ، އެކަމަށް ފަރުވާތެރިވެ ސަމާލުވާން ޖެހޭ. ދީނުގެ ކަންކަން މޮޅަށް އުނގެނި، ޢަދާވާތްތެރިންގެ ރޭވުންތަކަށް ހޭލާ ތިބެން ޖެހޭ. ކާފިރުން މަސައްކަތް ކުރަމުން އަންނަނީ މުސްލިމުން އެމީހުންގެ ދީނާ ދުރު ކުރެވޭތޯ. ނަމަވެސް އަހަރެމެންގެ ޢަޒުމަކަށް ވާން ވާނީ މަރު ދުވަހަށް ދާންދެން އިސްލާމް ދީން މަތީ ސާބިތުވެ ތިބުން. އެގޮތުގަ މަތީގައި ސާބިތުވެ ތިބެއްޖެނަމަ، އަހަރެމެން މުސްލިމުން މަގު ފުރައްދައެއް ނުލެވޭނެ. އަދި އިސްލާމީ އުންމަތް ބަލިކޮށެއްވެސް ނުލެވޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة نبيه صلى الله عليه وسلم. މާނައީ، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ ތެރެއަށް ދޭއްޗެއް ދޫކުރައްވާ ވަޑައިގަންނަވަމޭ. އޭގެ ހިފައިފި ހިނދަކު ހަމަ ހިލާ ތިޔަބައިމީހުން މަގުފުރެދިގެން ނުދާނެތެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޠާހިރު ސުންނަތުގައި އަހަރެމެން ހިފި ވަރަކުން އަހަރެމެންގެ ކަންތައްތައް މާތް ﷲ އިޞްލާޙު ކުރައްވާނެ. ދެ ދުނިޔޭގެ ޢިއްޒަތާ ޝަރަފު އެކަލާނގެ އަހަރެމެންނަށް ދެއްވާނެ. އަހަރެމެން އެޔާ ދުރުވި މިންވަރަކުން އަހަރެމެންގެ ބާއްޖަވެރިކަން ގެއްލޭނެ. އިސްލާމް ދީން ދޫކޮށް، ކާފިރުކަންމަތީ މަރުގަންނަވާ މީހުންނަށް އެމީހުން ކުރި ހުރިހާ ޢަމަލެއް ބޭކާރުވީ. އޭރުން އެމީހުން ދާއިމަށް ތިބެން ޖެހޭނެ ތަނަކީ ނަރަކަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ولا يزالون يقاتلونكم حتى يردوكم عن دينكم إن استطاعوا ومن يرتدد منكم عن دينه فيمت وهو كافر فأولئك حبطت أعمالهم في الدنيا والآخرة وأولئك أصحاب النار هم فيها خالدون. މާނައީ، އަދި އެއުރެންނަށް ކުޅަދާނަ ވެގެން ވަނީނަމަ، ތިޔަބައިމީހުންގެ ދީނުން ތިޔަބައިމީހުން ބޭރުކޮށް ކާފިރުކަމަށް ތިޔަބައިމީހުން ރައްދުކޮށްފުމަށް ދާންދެން، ތިޔަބައިމީހުންނާ ހަނގުރާމަ ކުރުމުގައި އެއުރެން ފިލާ ނުދާނެތެ. ތިޔަބައިމީހުންގެ ތެރެއިން މުރުތައްދުވެ، ކާފިރުކަމުގައިވާ ޙާލު މަރުވާ މީހުންނީ، ދުނިޔެޔާ އާޚިރަތުގައި އެއުރެންގެ ޢަމަލުތައް އުވި ގޮސްފައިވާ ބަޔެކޭ. އަދި އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެން ދެމިތިބޭނީ އެތާނގައޭ. މުސްލިމް އަޚުންނޭވެ! އަހަރެމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲއާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، ފުރިހަމަ ގޮތުގައި ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް އީމާންވާ ބަޔަކު ކަމުގައި އަޅަމެން ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާ، އެކި އެކި ގިލަންވެރިކަމުގައި އުޅޭ އަޚުންނާ އުޚްތުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގައި ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އެންމެހާ މުއުމިންތަކުންނާ މުސްލިމްތަކުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين. اللهم انصر إخواننا المسلمين المستضعفين في غزة وفي كل مكان. اللهم انصر إخواننا المجاهدين في سبيلك في فلسطين وفي كل مكان. اللهم وحد صفوفهم وسدد رميهم واجبر كسرهم واشف مرضاهم وتقبل شهداءهم وانصرهم على عدوك وعدوهم. اللهم عليك باليهود الغاصبين. اللهم منزل الكتاب ومجري السحاب وهازم الأحزاب، اهزمهم وزلزلهم وانصر إخواننا عليهم يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا. أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުން ބޭރުގަ ސަފް ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން، ޤިބްލަޔަށް ސީދާވާނެހެން ސަފްތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى. الذي يصلى النار الكبرى. ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك وَجَدَكَ عَائِلًا فَأَغْنَىٰ. فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ. وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ. وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.